జరిగోడు కదా, నీళ్ళపాము అది. ఇదేం పాము మరి? నీళ్ళపాము. లోపల దొరకట్టుకొని బయట తీసుకొచ్చుకొని తింటా. ఇంకొక పిల్ల కూడా వచ్చింది ఇంకా చౌకితో పొడి వచ్చిందా అది సరుకుని తింటాను. తినేటప్పుడు చేసేటప్పుడు ఎవరిని పట్టించుకో. నేను నాగుపామునే ఇట్లా దగ్గరికి వెళ్ళి చూసాను తెలుసా, పైన వేసుకుంటుంటే. నాగుపాము కాదు, తలకాయ అంతలా ఉంది. నీళ్ళపాము. నీళ్ళపాము అంటే నీరు కట్టి జరిగొడ్డు కాదు ఇది, జరిగొడ్డు కాదే, జరిగొడ్డు ఇది. ఇది తోక బారుగా ఉంటుంది. ఈ స్టాండ్ ఉంది, తీసుకొస్తావా నా దగ్గర? మల్లేష్ బండిలో ఉండదన్నా. జరిగొడ్డు కాదే. మొత్తం నోట్లో పడట్లేదు. ఇప్పుడు సొర్రె కొడుతుంది నోట్లో, కొడుతాను. తెచ్చుకుంటాను ఏదన్నా. కదలకండి కదలండి, సౌండ్ చేయకండి. అందరు రాకండి.